บ้านนี้เขาเอิ้นชื่อว่าบ้านหนองพวงบ่ จ้ะ บ้านหนองพวง เคยเห็นหน้าพระบ่ ผู้นี้อยู่ชัยภูมิเนาะ ครับ อันนี้หนองพวง จ้ะ ผู้นี้โปรตุเกส ผู้นี้อยู่ดอกคำใต้ พะเยา ผู้นี้อยู่เชียงรายบ่ ปายเนาะ แม่ฮ่องสอน แม่ฮ่องสอน โอ้ แต่ละคน หลวงพี่อยู่หนองบัวลำภู โยมแม่ก็อยู่หนองพวงเนาะ จ้ะ โอ้ อยู่คนละหม่องละบ่อนมาพ้อกันนะเฮาเนาะ แสดงว่าบุญนี่ส่ำกันอยู่ดอก ถ้าบุญส่ำกันสิพ้อกันเด้ จ้ะ เห็นหน้านี่ถืออัธยาศัยกันเด้ จ้ะ เคยได้ยินบ่ที่เขาบอกว่า ถึงไม่ใช่ชาติ ไม่ใช่เชื้อ แต่ถ้ามีความเอื้อเฟื้อ ก็เหมือนเนื้ออาตมา จ้ะ คือคนเดียวกันเนาะ จ้ะ แต่ว่าถึงเป็นญาติ ถึงเป็นเชื้อ แต่ไม่มีความเอื้อเฟื้อ ก็เหมือนเนื้อในป่านี่ คือผู้อื่นนี่แหม สายเลือดเดียวกัน แต่หังบ่ฮักกัน พี่น้องเถียงกันว่าไงซะ แม่น แต่หลวงพี่น่ะมีพี่น้องทางธรรมหลายๆ มานำกัน บ่แม่นคนบ้านเดียวกับหลวงพี่นี่ มาหาเอาข้างหน้าหลวงพี่น่ะ แม่น อย่าไปเลียนแบบพระเด้อ เพราะว่าถ้าเอาอยู่บ้านมันน้อยแหม ก็เลยบ่เอา มาเอาข้างหน้าหลายกว่า แม่น ปีที่แล้ววันเกิด 18 เมษา 2568 ที่ผ่านมา เวลาทำบุญวันเกิดน่ะ คนหลายๆ ว่ามันงานวัด งานวัดก็บ่หลายปานนี้ แสดงว่าที่เฮาเคยเมตตา เคยอนุเคราะห์ เคยให้ เคยแบ่งปัน เพราะว่าพระก็เป็นคนบ่ค่อยมักเก็บนะ อิหยังก็ให้ก็ให้ ผู้ใดก็แบ่งก็แบ่งไป บ่ขี้ถี่ ขนาดรอยยิ้มก็บ่ขี้ถี่ว่าซั่น ลางเทื่อคนลางคนนี่ขี้ถี่ฮอดรอยยิ้มเด้ แม่น หน้าคือหุ่นยนต์ของคนน่ะ จั่งซั้นเด้ นั่งซี้ เบิดเลย บ่มีหมู่อยู่ผู้เดียว ว่าเบิดท่าเลย ผู้ใดเว้าบ่เข้าหูนี่เอาแล้ว งานเข้าแล้ว เก็บมาคิดเลย ผู้ใดเฮ็ดบ่ถูกหูแหน่ เว้าบ่เข้าหูแหน่ คิดเลย ไปเอาเรื่องเขาเจ้านะ มันก็เลยบ่มีหมู่ อยู่ผู้เดียวก็เลยเหงา เป็นโรคเหงา ย้อนเจ้าของเองเด้นี่ ย้อนเจ้าของเฮ็ดเจ้าของเอง เนี่ย มีลูกศิษย์ถามว่า ท่านอาจารย์มีลูกศิษย์หลายๆ นี่ คือจั่งทำใจได้ว่าซั่น เอ้า เฮาเป็นน้ำ พระเป็นน้ำ โยมเป็นแก้ว หมายถึงว่าเวลาพ้อโยมผู้ใดมันบ่คือกันดอก เคมีบ่ตรงกันดอกคนน่ะ อยากเคมีบ่ แนวพันธุ์บ่คือกันดอก แม่น ภาษาทันสมัยวัยรุ่นเขาเอิ้นว่าเคมี เคมีมันบ่ตรงกันดอก แต่เฮาก็ปรับเคมีเฮาให้มันเข้าเคมีเขาเจ้าแหม เฮาก็เป็นน้ำหั้นแหล้ว เฮาก็เป็นไปตามแก้ว เขาพากินแจ่วบองก็กินไป พากินปลาแดกก็กินไป แต่ว่าดิบก็บ่กินเด้ มันผิดพระวินัย เฮาก็เลือกเอาแล้ว กินซกเล็กก็กินไปซั่นล่ะเนาะ แม่นบ่โยมแม่ อันใดเขากินก็กินไปตามเขาเจ้าล่ะ เขาฮักตัวที่นี่ คือในหลวง ร.9 ไปภาคเหนือ เขาพาสูบบุหรี่ก็สูบนำเขาเจ้าอยู่นี่ แม่น เขาเจ้าเลยฮักเพิ่นน่ะ แม่น เพิ่นก็เลยมีคนฮักหลาย เฮากัน หลวงพี่ก็ปรับจั่งซี้แหล้ว แต่ละคนนี่ต้องการบ่คือกันดอก แต่เฮาก็พอเว้าได้ก็เว้า เว้าบ่ได้ก็นั่งอยู่ซื่อ แต่ว่าบ่หน้าบูดเด้ นั่งอยู่ซื่อ นั่งไปฟังไป พอเว้าก็เว้า บ่พอเว้าก็อยู่ซื่อนะ ลางเทื่อก็บ่ได้ตอบเด้ เพราะว่าเบิ่งแล้วมันบ่คือ บ่เว้าดีกว่า เนี่ย เขาซั่นนี่คนก็สบายใจเด้ คนนี่ก็เลย แต่ว่าให้มีความเมตตาในใจ มีความเมตตา ถ้าคนมีความเมตตามันสัมผัสได้เด้ ถ้าบ่มีเมตตานี่เป็นรังสีอำมหิตเด้ ใกล้ก็บ่ได้เด้ หมาแมวหายหมดเลย มื้อนี้เจ้าอีหยังเกาะ ตัวอีหยังซื่อเกาะ จ้า โคราช สีนวลบ่คะ โคราชกับผู้ใดเกาะ เออ บ่โคราชตัวใหญ่เนาะ บ่โคราชมันเห็นพระมันนอนเอาหัวมาก่ายตีนพระอยู่นี่ โอ้ พระอาจารย์มันเป็นหยังค่อยมาพระ พระอาจารย์สวดมนต์อยู่วัดก็ไปฟัง ข้าวโพดก็ขึ้นนำ บ่แม่นเป็นพระมาก่อนบ่ จักรยานอยู่ พอดีพระเลี้ยงหมาหลายก็เลยผูกพัน บัดตอนสิตายก็เลยวิญญาณก็เลยมาเข้าสิงหมา โคราชเลย คักบ่ อีหลีเด้ บ่แม่นเว้าเล่นเด้นี่ เวลาเฮาผูกพัน เฮาเลี้ยงหมา เลี้ยงแมว เลี้ยง คือจั่งยายหลวงพี่นี่แหม แต่ก่อนลาวเป็นคนพาเข้าวัด ลาวเข้าวัด หลวงพี่เป็นเด็กน้อยก็เข้าวัดนำลาว ลาวไปวัดซุมื้อซุมื้อ มีแนวแซ่บๆก็ให้ไปให้แต่พระ เฮาเป็นเด็กน้อยเฮาก็สูนอยู่เด้ โอ้ย ปลาค่อใหญ่ๆก็ไปให้พระ ถ้าปลาซิวอ้าวก็มาให้เฮากิน แม่ ถ้าปลาค่อเนื้อหลายก็ให้พระอีกแล้ว ถ้าตัวน้อยก็นี่แหละ เอามาให้หลานกินก็เลยสูนอยู่เด้ จั่งซี้เลย บ่ปากคือวะ สูนอยู่จั่งซี้เลย ให้เฮาไปหิ้วปิ่นโตซอย เป็นเด็กน้อยเนาะ บ่ฮู้จักความ เอาไปเอามา สงสัย ที่เป็นกรรมอยู่ อะไร ก็เลยมาเป็นพระเองเลย ซุมื้อเสร็จเลยเขานี่ ฮู้เลย โอ้ แม่น เขาว่าให้พระผู้ทรงศีลทรงธรรมเนาะ ผู้เพิ่นมีศีล มีธรรมหลายกว่าเฮา ศีลหลายกว่าเฮา แม่น จั่งหลวงพี่อยู่จั่งซี้ ยุงกัด ยุงบินมาก็บ่ตบเด้ ต้องปัดมันออก เนี่ย ปัด ค่อยๆ ปัด ย้านมันตาย ลางเทื่อมันกินพระ มันก็โตอ้วนๆ นะ เฮาก็ค่อยปัดออก ถ้าปัดแฮงมันก็สิตายไปใหญ่บ่ได้ ก็ค่อยเฮ็ดไปเด้ ยังว่ามีเมตตา ยังว่าฝึกเอา แสดงว่าเพิ่นนี่ศีลหลายกว่าเฮา ใจสูงกว่าเฮาเด้ ถ้าใจบ่สูงเฮ็ดจั่งซี้บ่ได้เด้ แม่น ป้อยผัวเบิดมื้อวะ ใจบ่สูงวะ ผัวเว้าบ่เข้าหูก็ป้อย ฮู้จักป้อยบ่ ฮู้จักป้อยไหม จ่มให้ผัว แม่น จ่มเบิดมื้อเว็น บ่ออกเสียงก็จ่มในใจนั่นล่ะ มันมักจ่ม เขาเรียกสวยเลือกได้นะ เนาะ บ่ได้เด้ อายุเฒ่ามาแล้วบ่เลือกได้เด้ แต่ก่อนเลือกได้อยู่ แต่ก่อนถ้าสวยมันมีคะแนนตั๊ว เว้าอิหยังก็บ่มีหยัง เพราะว่าความงามมันบังตาไว้ แต่ว่าเฒ่ามานี่ ท่านเอ้ย เฒ่ามาแล้วความงามบ่ปรากฏเด้ แม่น ใบเตาะแตะต้วมเตี้ยม เต็งตึงตงเต็งต๋องแต๋งเตรียมตายต้องตายนี่เบิดเลย มีแต่ความผู้ฮ้ายเบิดเลย เว้า บ่เว้ากับผู้ฮ้ายว่าไงซะ แฮ่งเว้าหลายแฮ่งผู้ฮ้ายนี่มันคักบ่ นี่แหละผัวเลยถิ่มไปเอาเมียใหม่ซี้ มันบ่มีแนวพอสิรู้สึกดีแหม รู้สึกว่าอันเป็นเสน่ห์จั่งซี้แหม มันบ่มีแหม เบิ่งหน้าก็เหี่ยวเหี่ยว แม่น เหี่ยวทุกหม่องทุกบ่อนเนี่ย ยกเว้นแต่หูตึงเดียว ทุกซ่องเหี่ยวเบิด อายุหลายแฮ่งไปใหญ่เด้ แม่น คือเบิ่งแล้วก็คือแม่ลาวแล้ววะ แต่ละคนก็เลย บ่ปานนั้นเด้ ฉะนั้นเขาเจ้าก็เลยให้เฮ็ดความดีเด้ ความดี พระก็สังเกตบ่ พระอายุพรรษาหลาย คือจั่งวัดป่าสารวัน หลวงปู่แต่ก่อน หลวงปู่สิงห์ หันตยาคโมเนาะ เป็นแม่ทัพธรรมหลวงปู่มั่น ภูริทัตโตเนาะ ต่อมาก็หลวงพ่อพุทธานิโยนะ แฮ่งเฒ่าแฮ่งดังเด้ คนแฮ่งไปหาหลายนะ ตอนเพิ่นมีอายุน้อยๆ จั่งซี้ เพิ่นเว้าให้ฟังว่าครูบาอาจารย์เพิ่น พระปฏิบัติ มีแข้วดี อยากกิน แต่ว่าบ่ค่อยได้กิน เพราะว่ายังพรรษาน้อย อายุน้อยอยู่ แต่พอเฒ่ามา 70 80 คือหลวงตามหาบัวเนี่ย อายุก็หลาย พรรษาก็หลาย แข้วก็บ่มี ย่อยก็ยาก บ่อึดแนวกินนี่ ยามเวลาอยากบ่เอามาให้กินเด้ ถ้าเวลาเซาอยากมาแล้วเห็นคนน่ะ โอ้ย ยังวะ มนุษย์เป็นจั่งซี้เนาะ ให้ฝึกแล้วมีเมตตาต่อกันเนี่ย หลวงพี่ก็อาศัยมีเมตตาเลย เป็นคนบ้านนอกคือเฮานี่ล่ะ เป็นคนหนองบัวลำภู แม่น ถิ่นหลวงปู่ขาวอนาลโย แต่บวชแต่ 12 ขวบหลวงพี่นะ บวชตั้งแต่วันที่ 31 มีนา 2541 บวชมัน ว่าสิบวช 15 มื้อโยมพ่อ 15 มื้อคิดไว้วะ ตกลงกับโยมแม่เด้ แม่น ภาษาฝรั่งเนี่ยทำ agreement อย่างดีเด้ ตกลงแล้วว่าสิบวช 15 มื้อ เว้ากันเรียบร้อยแล้วเด้ เว้าเป็นการเป็นงานหมดเด้ บ่แม่นธรรมดาเด้ พอมาบวชเนาะ ต้องสละทรงผมเด้ ต้องมาเปลี่ยนเสื้อผ้าใหม่ ทรงผมก็บ่มี ผู้สาวก็บ่ให้ บ่ไปจีบก็บ่ได้ โอ้ หลายอย่าง มันขั้นตอนหลายแท้เด้นี่ ก็เลยต้องบอกกับโยมแม่ว่าต้อง 15 มื้อเด้ บ่ได้เด้ ให้บวชโดนไว้ มันบ่ได้มักผู้สาว แต่ว่าก็เหลียวๆ เบิ่งอยู่ แม่น ก็บ่ได้มัก แต่ว่าก็เหลียวๆ เบิ่งอยู่ หมายตาไงนะ คิดว่าเดี๋ยวสึกมาแล้วจั่งว่าใหม่ ตอนเป็นเณรน้อยวะ พอบวชไปแล้วก็ บวชไปฮอด 15 มื้อ โยมแม่ก็เบิ่งแล้วบ่อยากให้สึกแหม เฮาก็ฮักแม่แหม ฮักโยมแม่ บ่อยากให้แม่เสียใจ สิว่าใจง่ายก็แม่น แต่ว่าใจง่ายกับโยมแม่ผู้เดียวนี่ล่ะวะ ย้านลาวเสียใจ บ่อยากให้ลาวเสียใจ อย่างหนึ่งก็เจ้าของก็คือจั่งเขาเจ้าว่า มีบุตรบ่วงหนึ่งเกี้ยวพันคอ ทรัพย์ผูกบาทาคอคล้องไว้ ภรรยาเยี่ยงบ่วงปอรัดรึงมือนา สามสิ่งนี้ใครเว้นได้จะพ้นสงสาร ถ้ามีลูก ลูกก็เหมือนปอมัดคอเนาะ ถ้ามีเงินได้หลาย ทรัพย์สมบัติหลาย บ้านงามๆ บ้านหลังนี้จั่งซี้ก็มัดตีน ถ้ามีลูกก็คือปอมัดคอ ถ้ามีเงินมีทองมีสมบัติหลาย ส่ำปอมัดตีน ถ้ามีเมียมีผัวแล้วก็ส่ำปอมัดคอให้นี่ มัดทั้งคอทั้งตีน มันสิไปไสเสียให้นี่ ตายเลยเขานี่ แม่นบ่ บ่รอดเด้นี่ โอ้ย มัดทุกอย่างเลยนี่ ทีนี้เว้าฮอดยายหลวงพี่ ด้วยความที่ลาวไปวัดประจำ ประจำ ลาวก็เลยเป็นเบาหวาน ลาวอยากเซาได้กินฮอดเยี่ยวหลานน่ะ เยี่ยวหลานก็กิน คุณแม่เคยกินบ่ครับ เวลาเป็นเบาหวานมา แล้วเวลาลาวเป็นแผลมันสิเป็นฮูจั่งซี้แหม หลวงพี่เป็นเด็กน้อย เวลาเป็นฮูมันสิบ่หาย ฮูสะวอสะแวทุกคน ว่ามันไม้ผุเอง แล้วมันเวลาแผลเลือดออกก็บ่หาย บ่เซาง่ายนะ เนี่ย มันจะไปกินหวานหลายเด้อ อันนั้นหวานบ่คือ มันแซ่บอยู่ แต่ว่าจะไปกินหลายๆ โค้ก สไปรท์ เป๊ปซี่จังซี้ เดี๋ยวไปเป็นมายากเด้ ว่าที่นี่เวลาเราตายไปแล้ว เราก็เลยด้วยอานิสงส์บุญ เราเฮ็ดกับพระดี เฮ็ดกับพระดี ขนาดว่าเป็นพระบ้านก็บ่ได้เป็นพระผู้ทรงศีลาจารวัตรอิหยังหลาย แต่ก็ยังดีเฝ้าวัดให้หยังวะ ดีกว่าวัดฮ้างหยังวะ อย่างน้อยก็วัดบ่ฮ้างก็ดีเด้ แม่น ก็ถือว่าเฮาดูแลศาสนาไป พระที่ฉันเช้าแล้วก็เอน ฉันเพลมาก็นอน ดึกๆ มาก็พักผ่อน เย็นๆ มาก็จำวัด ดึกสก็ซัดมาม่าว่าไป เฮาก็หูไปหน้าเอาตาไปแล้ว ซ่างมันเถาะ อย่างน้อยก็มีคนเฝ้าวัดให้เฮา ถ้าว่าเฮาเก่ง เฮาคือบ่ทานผัวไปบวชซะนะ ทานผัวไปบวชอยู่วัด ถ้าเก่งหวา อันนี้เฮาก็บ่เก่ง เฮาบ่ไปทานผัวไปบวชแม่นบ่ เอาผัวเอาไปใช้งานเนาะ แม่นบ่ ผัวต้องใช้งานเนาะ ขับรถ ดูแล ซักผ้า ซักผ่อน ถูพื้น ถูบ้าน ซักผ้า ซักผ่อน ดูแล ป่วยไข้บ่สบายมาเลย ตอนดีๆ ก็บ่ค่อยรู้สึกหรอก จ้ะ เพราะสวยเลือกได้ ตอนป่วยนี่คิดเลย ตาย กูขับเอง ขับรถเอง เฮ็ดเองทุกอย่าง ป๊าด ทุกข์คักทุกข์แน่เถาะ ความรักปากขดเลยคราวนี้ เห็นคุณค่าแห่งความรักเขาเฮ็ดให้เฮาเองนี่ ลางเทื่อก็ต้องทุกข์ก่อน คือว่าจั่งเห็นคุณค่าเด้ แม่น ลางเทื่อก็เป็นจั่งซั้น สติปัญญาคนมันบ่ได้ส่ำกันเด้ แต่ว่าก็ฝึกหัดได้อยู่ดอก ที่นี่ยาย ได้อยู่ ได้อยู่ เว้าง่ายอยู่ พระก็เว้าเรื่อยอยู่ คันซั้น ถ้าเว้าบ่ถืกคอ บ่พาไปหาพระหรอก มีพระสอนให้ตั๊ว พระสอนให้แม่นเบิดทุกอย่างเลย แม่น นี่อยู่ข้างหน้าก็แม่นเลย สองคนนี้ก็แม่นเลย พระสอนให้เลย เขาไปวัด ลาวมาจากโปรตุเกส ไปวัด ผัวมันถามว่า พระสอนหยังแน่ซั้น อยากฮู้ว่าพระ ไปวัดดูๆ นี่ พระสอนอีหยัง อยากฮู้ ก็เลยเว้า เพิ่นเลยเว้าให้ผัวเพิ่นฟัง พระเพิ่นสอนว่าเวลาให้ตื่นมา อย่าดึกหมอนถิ่ม ให้หมอนเฮ็ดเรียบดีๆ แล้วก็ดึงผ้าเตียง คนในเมืองมันนอนเตียงเนาะ ดึงตึงๆ ไว้ คือจั่งเฮาก่อนนอนนี่แหม แม่น แล้วก็พับผ้าพับผ่อนให้เรียบร้อย ตื่นก่อนนอนทีหลังอะนะ ทีนี้ตื่นมาแล้วเขาเจ้าก็กินกาแฟ ปกติคนฝรั่ง เฮาก็ไปเปิดตู้เย็นแล้วก็เตรียมกาแฟไว้ ขนมปัง บ่แม่นมือไผมือมัน บ่แม่น คันซั้นสิเป็นเมียกัน สิว่าเมียติเนาะ โอ้ ก็ยังว่าเมียกับผัวหยังวะ ก็ซอยกันหยังวะ เขามีมืออยู่ก็เฮ็ดให้เขาแหน่ ว่าก็ได้ คันซั้นก็สิแต่งงานหา จะแต่งงานไปหยัง เห็นว่าก็ได้ คันซั้นก็จะว่าผัวกับเมียนั่นบ่ บ่แม่นว่ามันมีมืออยู่เฮ็ดเองหรอก โอ้ย คันซั้นก็สิแต่งงาน ก็อยู่กับพระนั่นน่ะ ว่าเป็นท่า โอ้ย เขาเจ้าแต่งงานกันก็คือเป็นมือเป็นแขนนำ เป็นมือแหน่ เป็นแขนแหน่ เป็นความคิดแหน่ซั้นเด้ ตื่นมาก็ไปถือขนมปังมา กาแฟหนึ่งถ้วยก็มาตั้งแปะไว้ ถ้าลาวบ่ลุกก็ไปหาแนวซีนไว้ มันสิบ่ได้เย็น เฮาก็ดูแลเพิ่น แล้วน้องก็เก็บขยะ เก็บนั่นเก็บนี่ ให้เพิ่นเบาใจนะ เพิ่นก็หาเงิน ส่วนเฮาก็ดูแล มันก็ไปนำกันได้เด้นี่ มันสิไปไหน เสียเรือล่มให้หนองทองจะไปไหนเนี่ย มีจักบาทก็ให้เฮาเบิดล่ะทีเนี่ย แม่นบ่ ยกเว้นแต่ ตื่นก็สวย โกนก็ดัง ตื่นมาก็ตื่นพร้อมกัน แม่ญิงตื่นกับผู้ชายพร้อมกันนี่ แม่ญิงบ่เป็นตาเบิ่งเด้ แม่นบ่โยมแม่ เพราะแม่ญิงผมยาวแหม ตื่นมานี่เบิดท่าเด้ ผมไปเบิดเลย ว่าไงซะ อีหลีเด้ ข้อยสิฮู้ลูกศิษย์ไปนอนนำซะเด้ ลูกศิษย์ผู้ชายแหน่ไปนอนแหน่ นำมื้อเช้าบางเทื่อพระตื่นเช้า พระย่างมันก็บ่ได้สังเกตดอกว่า แต่มันเห็น เดี๋ยวไปตาย กูตาย คิด โอ้ โชคดีบ่บวช เออ เด้อ สำพ่อพระยสะกับพระพุทธเจ้าเห็นแม่ญิงตื่นใหม่ๆ ก็ที่นี่วุ่นวายหนอ ที่นี่ขัดข้องหนอ มันสิเป็นแนวนี้ด้วยวะ เลย ตอนนั้นสิก็คือเราก็เปิงเซิงอยู่ เพราะไปแต่งตัวมา แต่ว่าผันนอนหลับไปแล้วมันบ่ได้เปิงเซิงเลย บ่ได้ทาขอกทาครีม ขี้มูกแหน่ น้ำตาแหน่ ไปด้วยนี่ เห็นไหม โกนอีกต่างหาก เบิดท่าเลย แม่น ลางคนน่ะกลิ่นตัวแฮงหั่น อ้าปากขึ้นสิเป็นลมเหมือนกัน โพดอีหลีเด้ กลิ่นตัวรักแร้แหน่ เต่าเลี้ยงเต่าตัวหลายโต แม่น ลางคนก็เลี้ยงเต่าหลายโตแหน่ โตหนึ่งบ่ปานใดนะ ถ้าหลายโตแล้วปัญหาเกิดโลด แม่น เลี้ยงเต่าแหน่ อ้าปากแหน่ก็เหม็นตัวเด้ มันเป็นแนว บ่มีแนวปรารถนาพาปานใดเด้นี่ หั่น แต่ว่าอาศัยคุณงามความดีเนาะ เฮาก็ต้องนอนทีหลังตื่นก่อน คือจั่งคนโบราณสอนถืกเด้ ถ้าเวลาวันพระ 15 ค่ำ 8 ค่ำมาน่ะ ตอนผัวหลับเฮาก็ไปกราบ สาธุ กูคือเก่งแท้ เอากราบผัวสามเทื่อ กราบปั๊บปั๊บปั๊บสามเทื่อ เอาดอกไม้ไปกราบนำ แต่ว่าถ้าเขาตื่นมา ให้ทำท่าแบบเฮ็ดแนวอื่น เขาสิฮู้ว่าเฮาไปกราบเขาเจ้า เดี๋ยวเขาสิข่มเฮา บ่ได้ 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 แต่ให้ไปกราบตอนผัวเผลอ เวลาผัวนอนหลับให้ไปกราบโลด เนี่ย กราบไปโลด ลางเทื่อมันเก่งหลาย มันต้องไปกราบนะ มันสิบ่เก่งนะ สิได้อัตตาลดลงตั๊ว ถ้าเฮาอัตตาลดลงได้ มันอยู่นำกันได้เด้ จ้ะ พ่อยอม ทั้งโยมแม่พ่อโยมแม่หลวงพี่อยู่บ้านเนาะ เวลาพ่อเว้าก็ให้แม่ฟัง หลวงพี่ขอบิณฑบาตนำเพิ่น แต่ก่อนเก่งกันสองคนเสร็จเลยพระ โอ้ ตายเลยแบบนี้ ถ้าแม่นพ่อเว้ากับแม่ฟัง แม่เว้ากับพ่อฟัง ต่างคนต่างฟังกัน มันอยู่นำกันได้เด้ มีแต่คนมีเหตุผลล่ะวะ เว้าแล้วก็เลย แต่ว่าก็ต้องฟังกันแน่เด้ บ่ฟังกันบ่ได้เด้ ต้องฟังกันแน่ มันอยู่นำกันได้ จงยืดเด้ นั่นแหละ พระก็สำบายนี่ โอ้ สำบายนะ พ่อแม่เถียงกันบ่เป็นท่าเด้ ลางเทื่อหลวงพี่อยู่สัมพันธวงศ์นั่งฉันข้าว ผัวเมียเถียงกัน หลวงพี่สิฮากนี่แหม ทำใจบ่ได้นี่ โอ้ย บ่ว่าคนเถียงกันแหม โอ้ย ว่า จักเป็นหยัง โยมแม่เป็นบ่ โยมแม่หลวงพี่ก็เป็นเหมือนกันเด้ เวลาลางเทื่อนั่งฉันข้าวอยู่ ผัวเมียเถียงกันด่ากันสิฮากแหม โอ้ เป็นไปเนาะ เป็นไปหลายเนาะ บวชมาโดน มันบ่มักคนเถียงกันด่ากัน ให้มักให้คนฮักกัน บ่มักคนให้เถียงกันด่ากัน โยมแม่จะเถียงกันเด้อ พระสิฮากให้กินข้าว เป็นท่าเลย ฮากมันว่านะ หาเถียงเลยโยมแม่ มื้อเช้าไปบิณฑบาตด้วยกัน เช้าอยากได้เลย อันบ้านหลังไหนบุนี่ ย่างอันผ่านร้านของน้องชายของครูพรไปนี่ พ่อกับลูกบ่ เถียงว่าซั่น โอ้ ตาย พระนี่เบิดความอยากขึ้นมาที ถ้าบ่คิดว่าสงสารเมตตาสิย่างหนีที แม่น เวลาไปอยู่กรุงเทพฯ คนที่หลวงพี่ย่างหนี หนึ่ง คนเถียงกัน สอง คนอธิษฐานโดนๆ หลวงพี่ไปเลย เมื่อยแหม อธิษฐาน จริงๆ มันต้องอธิษฐานตั้งแต่ก่อนตื่นมา อธิษฐานชั่วโมงหนึ่งก็ได้ อันนี้พามาอธิษฐานแล้ว โอ้ย ความคิด ความคิด แทนที่สิไปอธิษฐานตอนเวลาตื่นมานี่ อันนี้พระบิณฑบาตแฮงหนัก ให้อธิษฐานบักดังโดดนี่ โอ้ย หลวงพี่ก็เซาอยากก็บ่เอาเลย บ่อยากก็ซ่างมันเถอะเว้ย ไปเด้อพระ บ่เอาเลย นั่นแหละ โอ้ย บ่ฮู้จักความอยู่นี่ โอ้ โยมแม่ มันต้องอธิษฐาน ตื่นมาก็อธิษฐาน นั่นตัวสิอธิษฐานหยังก็เลย แม่น จริงๆ ก็บ่ได้อธิษฐานหลายหรอกวะ เฮาใส่บาตรให้อธิษฐานทีหลังเลยบอก บ่ต้องให้พระยืนถ่าแล้วก็อธิษฐาน บ่ต้องปานนั้นดอก ลางเทื่อก็ใส่เงิน 20 หนึ่งก็สาธุ ขอให้ถืกหวยรางวัลที่ 1 สามโต สี่โต ป๊าด คิดในใจ เฮ็ด เท่าเฮ็ดบุญหน่อยเดียว ป๊าด อยากถืกรางวัลที่ 4 รางวัลที่ 1 เลยเว้ย ทั้งสามโต สี่โต ป๊าด คักแท้วะ โอ้ เนาะ เขาเจ้าเฮ็ดบุญแบบนี้ เขาเจ้าบ่อธิษฐานหลายปานนี้เนาะ แม่นบ่ อันนี้ถืก อันไหนดีเอาเบิดทุกอย่าง 20 ใบนะ โอ้ เบิดเลย ลางเทื่อก็มาม่าห่อหนึ่ง อธิษฐานเบิดมื้อเลย โอ้ คักเนาะ สุดยอดเลย มันเฮ็ดหน่อยเดียวแหมโยมแหม โยมพ่อเนาะ เหตุหน่อยเดียว แต่ว่าผลอยากได้หลายๆ เนี่ย มันเป็นมนุษย์เลย ต้องเบิ่งเหตุเบิ่งผลเนาะ ทีนี้เว้าฮอดยาย ยายก็เลย ลาวก็เลยมาเกิดใหม่ ที่ว่ามาเกิดใหม่เพราะว่าลาวระลึกชาติได้แหม บ่เกิดใหม่แรกลาวฮู้เลย อันนี้หมู่ อันนี้ซื่อนั่นซื่อนี่ จำได้เบิด แล้วโยมแม่หลวงพี่นี่เคยเป็นลูกลาว โยมพ่อเป็นลูกเขย วันดีคืนดีลาวยาง มึงไปเดี๋ยวนี้ ลาวว่า ไล่หนีซั่น เอ้า ไล่ข้อยหนีหยัง มึงเว้ายากซั่น โยมแม่โยมพ่อลาว ตอนนี้เจ้าบ่ได้เป็นยายข้อยเด้อ ตอนนี้เจ้าเป็นหลานนะ อย่าลืมเป็นหลานนะ หลานนะ แต่ก่อนเจ้าเป็นยายข้อยแม่นอยู่ แต่ตอนนี้เจ้าเป็นหลานข้อยเด้ เจ้าอย่ามาเว้าหลายเด้ ข้อยไล่เจ้าหนีเด้ ตอนนี้ตัวสัตว์ดีเด้ สมมุติมันเปลี่ยนไปแหม ช่วงที่มีชีวิตอยู่น่ะเป็นยาย เป็นแม่ของผู้สาวเพิ่น เป็นแม่ของโยมแม่หลวงพี่ล่ะ แต่ว่าตายไปแล้วนี่ สมมุติมันเปลี่ยนเด้ เป็นหลานที่นี่ แม่นถืกเขาสับเขาโขกไป เอาเขาไปหลายโพดที่สมหน้านี่ อันไหนบ่ ไปสับโขกฮ้ายลูกหลาย เขาจะเอาคืนมาทีนี้มันคักบ่ อันน่ะ อีหลี บัดทีนี้ลาวก็เลยเกิดมา ลาวก็จำชาติเจ้าของได้เด้ เกิดมาแรกๆ เฮาเห็นแล้วก็ โอ้ ชาติหน้ามันมีอีหลีตัวนี้เนาะ บ่ต้องไปถ่าชาติหน้า นี่ล่ะเห็นชัดๆ เลย คันเฮ็ดอีหยังนี่ มันมีผลเบิดเด้ แม่น คือจั่งไปร้าน แต่มื้อนี้ไปเจิมร้าน แต่ร้านสามร้านบ่ คอเคล็ดไปมื้อนี้ มื้อนี้เพิ่งนวดมื้อนี้ ให้คุณบี เอกพงษ์นวดคอให้คอเคล็ดเบิดเลย นั่นน่ะ เจิมสามร้าน โอ้ คักบ่ เนี่ย ขายของสองร้านเนาะ กาแฟอีกร้านหนึ่งนะ เรามีพี่น้องห้าคน อันนี้บ่ครบเด้ เจิมไปจักคนหมู่นี่ คนหน้าโรงพยาบาลนี่บ่ได้นะ โอ้ย บ่เจิม เห็นบ่ ว่าอยู่บ่ คอเคล็ดไปด้วยกลับวันนี้ ว่า เอ๊ะ มันคือคอเคล็ด มันปวดคอ เจิมอยู่จั่งซี้เหรอ มื้อเลย พอสิแล้วแต่ละอันก็เลย อัน อยากเฮ็ดให้ทุกคนแบบว่ามันเมื่อย บ่ไหว อันนั้น มันก็เลยบอกให้เพิ่นฟัง ก็เลย อัน ที่มันว่างๆ เนาะ ที่ว่างก็ไปหาเฮ็ดให้มันเป็นแปลน หรือว่าเฮ็ดหม่องอยู่หม่องเซาหยังก็ได้ อย่าปล่อยถิ่มนะ มันบ่เป็นตาเบิ่งเด้ ถ้ามันแม่นแม่ญิงกับผู้สาวก็ปล่อยเบิด บ่แต่งหน้าอิหยังเลยนี่ มันบ่เป็นพระเด้ แม่น มันปล่อยจั่งซั้นบ่เป็นตาเอาเด้ แม่น เขาเรียกขี้ร้ายตื่มตดเหม็นนะ บ้านเฮาเนี่ย แม่น มันเป็นสิเอาเพิ่นเนี่ย เห็นบ่ บ่ต้องฮู้จักแต่งเด้ แม่นบ่โยม แม่นบ่ ไก่งามเพราะขน คนงามเพราะแต่งเด้ ตื่นมาต้องฮู้จักแต่งหน้าแต่งตาว่าไปเด้ ของพระนี่แต่งด้วยศีล ให้รักษาศีล บ่ให้เจ้าของโกรธโมโหผู้ใด ก็แต่งอยู่ แต่งคนละอย่างกัน แต่พระก็มาส่วยหน้าล้างหน้าแปรงฟัน ก็แต่งแบบนี้ แต่ว่าก็รักษาศีลบ่ให้เจ้าของเครียด มันเลยเป็นแนวนี้บัดนี้ สิวก็บ่มี สิวฝ้าก็บ่มี เห็นบ่ แต่เฮาเป็นญาติโยม เป็นแม่ญิงแม่ผู้ชาย เฮาก็แต่งหน้าแต่งตาเอาแหล้ว สมพองามแล้วค่ะ เฮาก็แต่งหน้าแต่งตาเอาซะแหล้ว นั่นแหละ นั่นแหละ ร้านมันบ่คือก็แต่งให้มันเป็นตาเบิ่งแม่นบ่ ไปหม่องย่างเล่นก็ได้ หม่องเจ้าของเซาก็ได้ ถ้าเวลาพระมาพระก็จั่งให้พระอยู่ พระกลับก็โยมอยู่ต่อโลด แม่น แม่น บ่ต้องยกให้พระดอก จ้ะ ที่จริงพระก็บ่อยากมีภาระ พระเลยบอกไปซะแล้ววะ ขนาดมีภาระเป็นวัดบ่เป็นท่าแล้ว บอกหลายคนอยู่เด้ อย่างสี่คิ้วเขาถวายหลวงพี่ 14 ไร่ 14 ไร่เพิ่นถวายไหม เฮ็ดกุฏิให้ หม่องอยู่หม่องเซาอย่างดี ห่าน้ำท่วมวะ พระสิหนีไปอยู่ที่คิ้วอยู่ พากันเลย อยากสิมาอยู่บ่ เพิ่นเฮ็ดไว้ 14 ไร่ จ้ะ ห่าได้มาอยู่มาเซาเพิ่นว่า จ้ะ ให้พักผ่อนเพิ่นว่านะ พระก็บอกว่า อันโยมก็อยู่ปกตินี่ล่ะ จ้ะ คือถวายก็ถวายเฉพาะเวลาพระมา จ้ะ พระออกมาโยมก็อยู่คือเก่าหั่นล่ะ ยังขี้คร้าน ขี้คร้านดูแลแหม มันหลาย มันเป็นวัดหนองโคกก็หลาย ดูแลวัดเนี่ย บ่ เห็นบ่ บุญมันฮอดมันได้เด้โยมแหม จ้ะ บุญบ่ฮอดมันบ่ได้เด้ อยากก็บ่ได้คือเก่า บุญบ่ฮอดเด้วะ จ้ะ ถ้าบุญฮอดนี่ โอ้ย บ่อึดคนสิให้น่ะ เคยไปนั่ง ไปนิมนต์ลูกศิษย์อยู่กรุงเทพฯนะ ตอนนั้นสร้างศาลาหนองโคกนะ 14 คูณ 32 เมตรนะ ไปนั่งอยู่ชั่วโมงหนึ่ง เขาให้จักบาท ฮู้จักบ่ ให้ 300,000 แน่ แม่น ค่านั่งให้ ค่านั่งอยู่บ้าน บอกเขาว่าเหลือ 300,000 เนี่ย มันศาลาบ่ทันแล้ว เขาเลยถวายให้มา 300,000 หนึ่ง เวลาเขาถามต้องฟ้าวบอกเลขบัญชีเด้ 679708218 ก็บอกเขาเด้ ไพรัช แซมภูโกด กรุงไทยก็ว่าไปเด้ อันนี้ไปเปิดโพยอยู่ เซาอยากให้เลย โอ้ย พัดแนวอื่นน่ะจำดีดี ถ้าเวลาเขาจ่มนี่จำแม่น ถ้าเวลาแนวสิบ่ฮู้จำเด้ ไม่เปิดอยู่หั่นล่ะ โอ้ย บ้านเลขที่ก็จำบ่ได้ บางทีก็หมายเลขโทรศัพท์ก็ลืม โอ้ย ลูกค้าสิโอนให้ก็เลยเซาอยากโอนเลยล่ะ ฟ้าวตัว มาถามพระนี่ พระสิบอกให้ฟัง 679708218 ไพรัช แซมภูโกด กรุงไทย ว่าไปเลย จำแม่นๆ นั่นตัวแม่นบ่ ถ้าซั่นบ่ได้กินดอก บ่ได้แอ้มเลย เงินเขาหายากแท้ๆ นี่ เขาสิทำบุญ เขาฟ้าวบอกกันตัว จำได้เลย เนี่ย ท่องก่อนแล้ว ท่อง มันบ่จำก็ท่องก่อนแล้ว เนี่ย ไปเมื่อกี้เพิ่นพาไปเชียงใหม่เชียงราย เพิ่นไปหาซื้อกาแฟ ซื้อข้าวผัก ก็ไปนั่งท่องคำขวัญเล่นนะ จั่งพะเยาเนาะ กวนพะเยา แหล่งชีวิตศักดิ์สิทธิ์ พระเจ้าตนหลวง บวงสรวงพ่อขุนงำเมือง งามลือเลื่องดอยบุษราคำ จำได้ อ่านมันก็จำได้ เพราะพระบ่ค่อยได้เครียดก็เลยจำได้ ผู้ใดฮ้ายด่าก็บ่จำ มันก็เลยสมองมันก็เลยว่างหลาย มันก็เลยมีแนว มีรอยหยัก จำได้ แต่ว่าถ้าผู้ใดเป็นมัก ผู้ใดฮ้ายจ่มด่าจำเบิด 10 ปีก็จำ แค้นที่ต้องชำระ เอ้ย ทีนี้ก็งานเข้าบ่จำนี่ ลืมเบิดสมอง อีหลีเลยเครียด เฒ่ามาต่อไปหมาหอนก็เครียด ใบไม้หล่นก็เครียด หลานบ่โทรหาก็ยังเครียด สิว่าจั่งใด คิดว่าบ่แม่นอายุหลาย ผมหงอกสิจิตใจดีขึ้น บ่แม่นเด้ เฮาบ่ได้ฝึกได้หัดจั่งซี้นี่ แฮ่งไปใหญ่เด้นี่ ลางเทื่อก็น้ำตาไหล หลานบ่โทรหา เป็นไปทั่วเด้นี่ แต่หั้นโยมแม่ได้ฝึกได้หัด ได้ฟังเทศน์ฟังธรรมสวดมนต์ จั่งซี้มันดีเด้ หลวงพี่เนี่ยก็ฝึกแต่น้อยจั่งซี้ จิตใจสิดีเด้ แม่นมันดี ลางเทื่อลูกศิษย์อยู่หลายคนเนี่ยก็เถียงกันแน่ มันก็นั่งเว้าบ่ฮู้เรื่องฮู้ราว นั่งหลับตาว่า คิดในใจ ธรรมดาแล้ว หลายพ่อคันแม่เคมีบ่ตรงกันเด้ แล้วอยู่ไปก็สิเป็นว่าคิดในใจว่า คันซั่นบ่เฮ็ดจั่งซี้บ่ได้เด้ บ่เฮ็ดจั่งซี้บ่ได้ เอาไปมันก็ถืกกันคือจั่งพระว่าแล้ววะ เป็นไง ฟังพระเว้าม่วนบ่ ม่วนอยู่ ม่วนอยู่เนาะ ม่วน มันจะมีสาระ โยมพ่อโยมแม่ฟังพู้นฟังฮู้เรื่องบ่นี่ ฮู้เรื่องบ่ ฮู้อยู่เนาะ เดี๋ยวว่างๆ เดี๋ยวพระสิมาเยี่ยมใหม่อยู่เด้อ จ้า มาเดือนละเทื่อดีบ่ เดือนละเทื่อหรือว่าปีละเทื่อ เดี๋ยวครูพร เดี๋ยวครูพรเกษียณอีกจักปีครูพร 12 อันนี้เหลือแปด โอ้ อีกหลายปีอยู่ เนี่ย ผัวเมียนี่กูมึงอย่าได้ว่า ข้อยและเจ้าสองเส้าซั่วสิวัน บัดเวลากินข้าวให้ผัวแพงกินก่อน ให้มันเหลือแต่ก้างนางหล่าจั่งค่อยเล็มนางเอ๋ย ให้เนาะ เดี๋ยวถามหมู่นี่ หมู่กำลังมาอยู่ มาเลยแล้วก็ หาเพิ่นกลับมาวะ เอาปีละเทื่อเนาะ มาเยี่ยม สาธุจ้ะ แล้วแต่พอใจจ้ะ แล้วแต่พอใจของพระอาจารย์นะ เป็นตาอยู่บ่ เป็นตาอยู่อยู่ แม่น จ้ะ แต่หังมันไกลมันเมื่อย เดินทาง ผู้นี้อยู่โปรตุเกส บอกว่าเดี๋ยวสิไปเยี่ยม 10 ปีเทื่อนึงเด้อ ผู้นี้อยู่พะเยา พะเยาก็สิไปปีละเทื่อ ถ้าจำบ่แม่นก็ 5 ปีเทื่อนึง ถ้าลืมเลยก็คือ 10 ปีเทื่อนึงนะ 10 ปีเทื่อนึงพอดีนะ มันไกลว่าเนาะ ว่าไงเนาะ แต่ว่าดีอยู่มากกับมื้อเช้าบิณฑบาตเห็นโยมอยู่บ้านนี่เขาศรัทธากันดีเนาะ ศรัทธาดีอยู่ แต่สิขาดพระ พระปฏิบัติเนาะ แม่นบ่ พระเว้าถืกบ่ ขาดอยู่จ้ะ เพราะว่าบ่มีพระที่สิมาอยู่ได้ โอ้ย ครูมีบ่สนใจมาบวชบ่ เขาขาดพระปฏิบัติเด้ เพิ่นอยู่ป่า แม่น บวชเองสิบ่ดีบ่ จั่งใด คือบ่ เขาถามว่าเขาเว้าถืกบ่ รับรองครูพรมาหาประจำเลยเนี่ย มาตลอด คิดฮอดตอนไหนรู้จักบ่ ตอนขับรถเอง ตายกูตาย ขับรถขับเอง ขับบ่เป็นก็นั่งแท็กซี่ มันคักบ่ ถูบ้านคิดฮอดทันทีเลย ซักผ้าคิดฮอดทันทีเลย ความรักปรากฏขึ้นมาเลย มันคักบ่ บ่เป็น อยากเป็นหยังพระอาจารย์เลย อันนี้ก่อน นี่แหละ สิขับรถที่ไหนก็บ่เป็นนั่น ทุกคนน่ะ เอ้า ก็มีคนดูแลธรรมดาเลย พระยังขับบ่เป็นจะว่างเลยเนาะ เพราะว่าเนาะ เฮาขับบ่เป็นคือกันเนาะ เฮาเนาะ พระก็ว่ายน้ำบ่เป็นเนี่ย ว่ายน้ำบ่เป็น ขับก็บ่เป็น แม่นบ่เป็นเนี่ย ถ้าตกน้ำคือตายเลยพระนะ แต่ปานนั้นก็บ่ย้านด้วยนะ ตกน้ำก็เลยบ่ย้านพระก็เลย แม่น บ่ได้หัดไว้คือว่าแล้วเนาะ ไปดูแลให้มันสะอาดสะอ้านเด้อ ยักษ์ใหญ่จังซี่ไปเบิ่งเทิง มื้อนี้ไปวัดสารวัน เลี้ยวไปเทิงเจดีย์ ยักษ์ใหญ่บัก 800,000 เลย ป๊าด ตายเลยจังซี่ คิดแล้วก็สลดใจ แต่ก่อนหลวงปู่มั่นเพิ่นมาเนาะ จ้ะ บ่ได้เป็นแนวนี้เด้ โอ้ คนละเรื่องละราวเลย มองไปอัน เห็นอันแนวเก็บกระดูกไหม อาหารห้อยมาต้อนบักแตงอยู่ โอ้ มันก็เปลี่ยนไปคือว่าเนาะ มีอันอยู่วัดสัมพันธวงศ์ มีครอบครัวของเจ้าพระยาสุธรรมมนตรี หนูหอม ณ นคร ลาวเป็นอุปัฏฐากหลวงพี่ สาเหตุมาคือปี 62 ลาวมาเข้าห้องน้ำอยู่วัดสัมพันธวงศ์นี่ล่ะ หลวงพี่เลยพามาเข้าห้องน้ำ อายห้องน้ำวัด พอมาเข้าห้องน้ำ ลาวเลยว่ามันสะอาดถืกใจเลย บ่ไปไสเลยทีนี้ เข้าง่ายออกยาก กูสิหลวงพี่นะ บ่ไปไสเลย แม่นบ่ เข้าง่ายออกยาก เออ เอาง่าย แม่นว่าครูพรบ่ถืกบ่ เข้าง่ายออกยากเลย กูสิหลวงพี่นะ เอาไปเอามาบ่ไปไสเลย แม่นมันสะอาดซั่น ห้องน้ำห้องท่า หลวงพี่พับเปิดเด้ จั่งผ้าผ่อนหลวงพี่ จีวงจีวร ถามลูกศิษย์ หลวงพี่บ่ได้ปล่อยถิ่มเด้ พับเบิดทุกผืนหลวงพี่นะ บ่พับก็นอนบ่หลับเลย พระก็เลย ผ้าผ่อนห้องน้ำห้องท่า หลวงพี่พับเบิดเด้ กุฏิถูซุมื้อหลวงพี่นะ เดียมมากๆ พุ้นน่ะ บ่ได้นอนเว้นเด้พระนะ เฮ็ดทุกอย่างเด้ แม่น หนังสือก็เรียน จบเปรียญ 9 ประโยค กุฏิก็ถู พับผ้าก็ถู เวลามีโอกาสก็ไปอยู่นำครูบาอาจารย์ ไปธุดงค์แหน่ มื้อนี้ว่าสิไปนอนอยู่ป่า เบิ่งแล้วมีหม่องนอน ไปนอนหม่องเก่าดีกว่า ลางเทื่อเวลาไปบ้านจั่งซี้ สิไปนอน สิไปถามโยมว่าให้โยมพาไปป่าช้า สิไปนอนป่าช้าปกตินะ ถ้ามาจั่งซี้วะ แต่เบิ่งแล้วมันบ่มีฮูไป มันฮกโพด มันฮกโพด แม่น แต่ว่าถ้าไปอันบุรีรัมย์กับลุงชัยลาวมาเมื่อกี้นี่ ให้เพิ่นพาไป มันก็มีหม่องย่าง พอนอนได้อยู่ อันนี้เนี่ย โอ้ ฮกอึ้งตึงนี่มันคักบ่ เนี่ย ปกติก็เฮ็ดจั่งซั้นล่ะ เวลาไปบ้านเฮานี่นะ จ้ะ ก็สิถามโยมว่าถ้าบ่เดิกหลายก็พาข้อยไปป่าช้าเนี่ย หาเป็นหม่องเป็นตานอนวะ เป็นตาไปภาวนา นั่งสมาธิไปซั้นล่ะ วันนี้หลวงพ่อมาทางหน้าเลย หลวงพ่อกราบพระอาจารย์ทางหน้าเลย ลูกสะใภ้ลูกตลาดคนที่สี่จ้ะ โอ้ เสียดายมีหน่อยคนเนาะ บ่จักโลนึงเนาะ โอ้ ว่ากันไป โอ้ ยังบ่ทันได้ไปเจอบ้าน โอ้ มื้ออื่น มื้ออื่นบ่ติ จ้ะ โอ้ เดี๋ยวมื้ออื่นเฮา มื้ออื่นก่อนเฮา มื้ออื่นนี่สิแวะไปอันสันแล้ว เดี๋ยวไปเจิมบ้านก่อน จั่งสิไปลพบุรี สิไปหาป้าลพบุรีก่อนสิกลับกรุงเทพมหานคร โยมป้าอยู่ลพบุรี นี่ก็ทั้งนี้ก็สิไปพาลูกไปคัดโตมื้ออื่นอยู่กรุงเทพฯ นี่ก็ไปในคืนนี้ คืนนี้บ่ จ้ะ จักโมง โอ้ จะไปแล้วติ เอาก็ลาแล้วไป ไปก็ไปนั่นแหละเนาะ วางไหน เอาพระมีน้ำใจให้ เอา ลาวไปพักอยู่ไสล่ะ ไปพักอยู่ไสล่ะ ไป ฮะ นั่นน่ะ อีกผู้หนึ่ง อีกผู้หนึ่งมาหยัง ผู้ใดบ่ได้กำไร อ่ะ กำไรเด้อ อ่ะ ไปพักจักมื้อล่ะ ก็มื้อแรกผ่านก็สองมื้อสามมื้อ พักนำผู้ใด พักบ้านพี่สาวอยู่ลำลูกกา โอ้ แล้วบ่มีก็โทรหาครูพรก็ได้ ไปพักนำพี่ก็ได้ มื้อสองมื้อ อยู่สัมพันธวงศ์เยาวราช เนี่ยเพิ่นไปนอนเลย ถามนี่ สองตายายนี่ นอนสองคืนเลยนี่ แล้วเพิ่นไปนอนบ้าน ต้องเบิ่งก่อนว่าตรงที่ คนนี้บ่คือ บ่คือ ฮะ เนี่ย คนนี้บ่คือหมู่ แล้วมัน เป็นไดสิบวชพระบ่ เอ้า ไปครึ่งนึงแล้วครับ เป็นได เอ้า กำไรเด้อ เป็นจั่งใด คือบ่คือหมู่ มันเป็นจั่งใด หัวล้านกับบวชเป็นพระเนาะ หลวงพี่ก็บ่คือหมู่เด้ มันได้บวชเป็นพระ หมู่สึกเบิด หมู่บวชนำกันเนี่ย 500 รูปพุ้นนี่ บวชนำหลวงพี่น่ะ ปี 2541 พอผ่านไป 15 มันก็สึก เดือนหนึ่งก็สึก สึกไปสึกมา เหลืออยู่ผู้เดียวโคโลนั่งอยู่นี่ เพราะว่าบ่คือหมู่นี่ล่ะ มันก็เลยได้บวช คนคือหมู่นี่สึกไปเบิด เขาคิดคือกันไหม เขาคิดว่าบวชต้องมีหมู่แม่นบ่ คิดจั่งซี้ก็สึก ลางเทื่อก็ขอเงินแม่บ่ได้ก็สึก ลางเทื่อก็ย้านผู้สาวลืมก็สึกไป คิดคือหมู่ก็เลยสึกเบิดเลย หลวงพี่บ่คิดคือหมู่เด้ หลวงพี่บ่ได้คิดจั่งซั้น หลวงพี่ว่ามีหมู่แล้วมันบ่ได้อ่านหนังสือ หลวงพี่ว่า มันชวนแต่ไปหาเว้ากันในซุมนี้ ก็เลยบ่ได้หัวซา ก็เลยอยู่ได้ซะเด้ เฮาคิดแต่ว่าแม่เฮาสิเสียใจ โยมแม่ลาวสิเสียใจ พอเฮาบ่บวชแล้ว โยมแม่ลาวก็ดีใจ มีความสุขแหม ก็เลยคิดในใจดอก คิดฮอดสองอย่าง อย่างแรกคือเวลาตันดังบ้านเฮาแหม โยมแม่ลาวก็เอาปากมาดูดจมูกให้พระ ลาวฮักลูกลาวเนาะ แล้วก็เวลาถ่ายบ่ออก แม่ก็มาล้วงให้แหม เวลาไปฉีดยาจั่งซี้ หมอแทงหลวงพี่ลาวไห้เหรอ ป๊าด คิดในใจว่า ผู้ใดสิมาฮักเฮาส่ำแม่เนาะ ป๊าด ฮักอีหลีเด้ เฮาก็เลยคิดในใจว่า อันใดที่พอเฮ็ดให้แม่สบายใจ ให้ลาวสบายใจนำ อันหนึ่งเฮาก็บ่ได้มีเมีย มีลูก มีงานอิหยังหรอกวะ มันก็เลยยังบ่มีแนวผูก ผูกคอ ผูกแขน ผูกตีนนะ บ่ผูกสามอย่างนะ เอาไปเอามาก็เลย เอ้า คันซั้นก็บวชซะ เพิ่นสิได้สบายใจ เฮ็ดมาจั่งซี้ล่ะ เอาไปเอามามันฮอดซุมื้อนี้เด้ ว่าแต่ขยันเฮ็ดเนี่ย คือจั่งว่าขายของ เฮาขยันหมั่นเพียร อันใดบ่จำเป็นก็จะไปหาซื้อเนาะ อันนี้มีเงินส่ำนี้ไปไอโฟน 17 โอ้ย แบบนี้มันก็เป็นหนี้เว้ย เห็นว่ากันได แต่ก่อนหลวงพี่ก็นั่งรถเมล์นี่ รถเมล์นั่งเรือนี่ บ่ได้นั่งรถดีๆ งามๆ เด้ นั่งรถธรรมดานี่ล่ะ ซุมื้อมีลูกศิษย์พาไปก็ไป แต่บ่มีก็นั่งธรรมดามีล่ะ อยู่แต่พอเพียงว่าไงซะ บ่ค่อยเป็นหนี้ แม่น มันจั่งสิบ่รวยจั่งซี้เนาะ ขยันหมั่นเพียรซื่อสัตย์ เดี๋ยวก็ดีดอกนะ หลวงพี่ว่า แม่น บ่ต้องไปเมืองนอกดอกเนาะ แม่น ให้มันสะอาดสะอ้าน เดี๋ยวไปให้มันเป็นตาเบิ่ง ของก็จัดให้มันงาม อันนี้วางเต็งไว้มันหมาเตะเห็ดเฒ่าอยู่ โอ้ บ่ท่าเลย แล้วแต่กูสิวางเนาะ แม่นบ่ คือเตะ ฮู้จักเตะเห็ดเฒ่าบ่ ฟังรู้เรื่องไหม เห็ดตัวอันใหญ่ๆ นะ มันแก่แล้ว เวลาเตะมันจะกระจายออก บ้านของพี่เลยเอิ้นว่าเตะเห็ดเฒ่า บ่เป็นท่าเด้นี่ จักผ้า จักผ่อน จักของ บ่เป็นตาเบิ่งเด้ โอ้ย อยากให้ไปเบิ่งบ้านโยมแม่ หรือกุฏิของพี่เด้ บ้านโยมแม่ของพี่นี่ เตาแก๊สก็บ่ดำเด้ ลาวรักษาลาวดี หลวงพี่ได้มาโยมแม่นี่ แม่นบ่ครูพร สะอาดบ่กุฏิของพี่ เคยเห็นอยู่เนาะ เห็นบ่ เนี่ย ครูพรก็ไปซักผ้านำพระอีกแล้ว พระหัดซักผ้าให้ เห็นบ่ สบายเลยว่ะ ดีบ่ ผู้มี เข้าท่าบ่ สอนเมียดีเนาะ โอ้ เข้าท่าเลยว่ะ เอา มันถึงเวลามันได้เฮ็ดดอก ได้รู้จ้ะ จะได้รู้ แม่น เจ้าสอนโลด ถึงเวลาได้เฮ็ดดอก บ่ยากเนาะ อันบอกที่ว่า เออ ซื้อหลายแม่ที่ว่าอีก เชื่ออยู่ดอก ลาวก็ธรรมดาเรียนหลายเด้ แต่ว่าเวลาโยมแม่บอกหลวงพี่ หลวงพี่ก็บ่ปากเด้ จ้ะ มีแต่ขับแล้วก็ฟังไปซื่อ ลางเทื่อก็เว้ามา 40 ปีแล้ว จ้ะ อันลางเทื่อก็ อันลูก เอ้ย ลูกพระ ลูกพระ อย่า ของเด้ ข เขาบ่ให้อย่าไปเอาเด้อ เพิ่นว่า หลวงพี่ก็คิดในใจ โอ้ ฟังมา 41 ปีแล้ว คิดในใจ โอ้ ฟังแต่อันเก่า เอ้า ฟังซะให้ผู้เฒ่าสบายใจซะ ได้มาบวชเลย มันสิห่างแม่แน่ซะเด้ บ่ได้อยู่นำเพิ่นน่ะสำบายอยู่ ถ้าอยู่นำลาวก็สิฟังลาวซุมื้อแหม ฮักอยู่ แต่ว่าหั้นมีระยะห่าง ฟังซุมื้อบ่ไหวเลย พักกันเลย โอ้ แต่ฮัก ฮักอยู่ แต่พอมาบวชแล้วอยู่จั่งซี้นั่นถืกคิงนี่ เออ แม่นล่ะ ได้คิดไปคิดมาก็ดีอยู่เด้ คันซั้นลาวเป็นห่วงแหม ลาวเป็นห่วงเวลาตื่นเวลานอนจั่งซี้ ลาวเป็นห่วงเฮาแหม เฮาอยู่จั่งซี้มันก็สำบายเด้ แต่โยมแม่หลวงพี่ลาวบ่ถามหลาย มันก็เลยเข้าทางพระ แม่น บ่เข้าทางพระ เป็นเด็กน้อยนะ ลาวเว้าให้ฟัง มีผู้สาวไปจีบหลวงพี่เป็นเด็กน้อย ผู้สาวถามหลาย ผู้สาวน่ะ เจ้าเฮ็ดหยังแหน่ ปิดเรียนเฮ็ดหยัง ไปย่างไสแหน่ เฮาก็เลย โอ้ รำคาญแท้เนาะ คิดในใจ ย่างหนีเลย โยมแม่บ่เว้าต่อเลย ย้านผู้สาวหนี แม่น ย้านผู้สาวหนี เพราะเขารวยที่สุดในบ้านลูก คือว่า โอ้ ตายแล้วชีวิต โอ้ คนสิเป็นพระเป็นแนวนี้ตัวนี้เนาะ โอ้ ถามหลายกว่าตัวนี้ แม่น โยมแม่ลาวก็เลยบ่ถามพระลูกชายหลาย เมื่อกี้ก็เป็นเดือนบ่โทรหาลาว พอโทรไปปุ๊บลาวบอก กำลังกินข้าวอยู่ ซั่น โอ้ ตอนนี้ได้เป็นครูใหญ่เนาะ เดี๋ยวแม่กินข้าวเด้อ วางเลยแหม เว้าอยู่สามคำวางไปเลย บ่ถามหลาย เออ เข้าท่าไปดีเว้ย เอาอีหลี เฮามีลูกอย่าถามลูกหลาย จ้ะ ทรงผมมึงอย่าไปยุ่งกับเขาหลาย ลางเทื่อก็ทรงผมเป็นจั่งซั้น เสื้อเป็นจั่งซี้ ไปยุ่งกับเขาเจ้าเฮ็ดหยังบุนี่ โตไผโตมันนี่ ลางเทื่อก็ปล่อยเด้ ว่ากัน ปล่อยถิ่มปล่อยวาง แม่น อย่าไปถามหลาย คือจั่งแม่อยู่ แม่บ่ถามหลายเด้ ลูกก็เลยเป็นจั่งซี้นะ ก็เลยคิดเองทำเองได้ ถามหลายบ่เป็นท่าเด้ ลางเทื่อก็คือกลับเดิกแท้เอาแหละ เรียนหนังสือเป็นแนวนี้ เงินเดือนจักบาท ว่ามันผู้ต้องหา มันไปถามเขาเจ้าน่ะ โพดอีหลีเด้อ คนมนุษย์ก็เลย โอ้ย เอาไปเอามา เขาเจ้าก็เลยถิ่มเลย เห็นบ่ จ้ะ เขาเจ้าบ่เว้าให้ฟัง เจ้าเห็นบ่ แต่เห็นโยมแม่หลวงพี่ลาวก็เลี้ยงเป็นเด้ เห็นวิธีเลี้ยงลาว ลาวว่า ไปเถียงกับพ่อลาวไปเถียงหลังห้องน้ำ ลาวย้านลูกเห็นลาวว่า จ้ะ จบ ป.4 เด้ หลวงพี่ก็เลยคิดว่าพ่อแม่บ่ได้ทะเลาะกัน ที่ไหนได้หลังห้องน้ำ แต่ว่าเฮาก็บ่เห็นก็ซ่างมันเถาะ จ้ะ ถือว่าโอเคผ่านไป จ้ะ แล้วก็เวลาลาวห่วงลูก ลาวก็สิบ่ถามหลาย ลาวว่าย้านลูกรำคาญ ลาวว่า ลาวเลยบ่ถามหลาย จั่งอัน จั่งบ่โทรหาลาวจั่งซี้ บ่มีเด้ คือบ่โทรหาแม่แหน่ บ่มี ลาวสิลืมไปแล้วก็เว้าแนวอื่นเลย เฮาก็สำบาย เฮารู้สึกผิดอยู่แล้วหวา บ่โทรหาลาวก็เลย จ้ะ เฮารู้สึกผิดอยู่ แต่ว่าเฮาก็สิโทร มันบ่หาจังหวะบ่ได้ซะเด้ ไปนั่นไปนี่ ไปนิมนต์แหน่ มันก็งานหลายเนาะ เฮาแฮ่งบวชโดน แฮ่งพรรษาหลาย คนแฮ่งใช้หลายเด้ เห็นบ่ มื้อนี้ไปเจิมทั้งสามบ้าน คอเคล็ดปานงัว ว่าจั่งใด อยู่พุ้น พุ้นไปเจิมฮอดหลีเป๊ะพุ้นน่ะ สตูลไปเจิมเรือ จักลำพุ้นเด้ เทิงเรือ แล้วก็กระป๋องใยติดแหม ใยติดที่มันเป็นกระป๋องน้ำน่ะ เอามาเขียน ทีแรกก็บ่เขียนดอกหวา เขาให้ไปนั่งเรือกับลูกศิษย์ หลวงพี่ถามราคาเรือ นั่งเบิดมื้อคือหลวงพี่นี่ประมาณแสนกว่า ตาย พระคิดในใจ กูต้องเฮ็ดนึกขึ้น ก็เลยไปเขียนกระติกน้ำใยติดให้เขียนทุกอันเลย ค่านั่งเรือ เฮาก็เขินเนาะ เห็นว่ากันเลย โอ้ย ลูกศิษย์เฮาก็บักอย่างหลายไป ก็เลย โอ้ย หมู่เฮาไปเฮ็ดจั่งคืนบ่ได้เนาะ มันเป็นหนี้เนาะ บ่ได้เป็นท่าเลยเว้ย ก็เลยเขียนให้ทุกอันเลยว่ะ เทิงเรือ เทิงกระป๋องน้ำใยติด เขียนให้เพิ่นน่ะ แม่น บ่มีของฟรีดอกโยมแม่ อีหลีเด้ บ่มีดอก นี่แหละ มื้อนี้ไปบิณฑบาต โยมใส่บาตรแม่ก็นึกถึงความดีกัน มานั่งอยู่จั่งซี้ล่ะ ถ้าบ่มีให้ พระเผ่นแนบไปแล้ว อันนี้ก็คือว่ามันมีความดี เข้ากันเป็นผัวเป็นเมียกัน ลูกหลานกันก็เป็นมีความดีต่อกันเด้ นึกถึงกัน อันนี้ก็นึกถึงความดีครูพรเด้ เห็นจั่งซี้ลาวใจป้ำเด้ครูพรน่ะ ลาวบ่ได้มีอิหยังหลาย แต่ลาวของใจป้ำใจดีนะ หลวงพี่ก็เลยมา เป็นคนสู้แบบบ่ค่อยดี ทนไปเลย แม่น ฮักอีหลีลาวนะ ถ้าบ่ฮักคือลาวก็หาวิธีแกล้งเขาไปก็ตามภาษาลาวล่ะ แต่ว่าซุมื้อลาวเซาเฮ็ดแล้วหรอวะ จ้ะ แต่ก่อนลาวก็อาจสิมีแหน่ คือว่าสุยเลิกได้คือว่าเนาะ ซุมื้อลาวเซา ซุมื้อลาวเซาล่ะ มื้อนี้ แต่ลูกหลานหักบอกคำเดียวว่านั่นไปนี่ว่า อันนี้บ่แม่น อันนี้บ่ใช่ โอเค แต่เก่งกว่าหมู่อยู่ล่ะ จ้ะ เป็นครู เนี่ย แต่คนเก่งเป็นจั่งซั้นเหรอ จ้ะ สิดื้อแน่ ตีทีเดียวได้นะ ตีมันที่กลับโรงเรียน มาจากโรงเรียนพังแล้วก็ตีทีนึงก็พอเลย ตีเพราะว่า เอ้า เป็นยังจะค่อยกลับแบบนี้ ทีหลังจะเฮ็ด เราบ่เฮ็ดอีกเลย นำทีเดียวแล้วบ่ติ จ้ะ หลวงพี่ก็เคยถืกตีกันเหมือนกันนะ ดีเพราะไม้เรียวอยู่นี่ เทิงอุปัชฌาย์หลวงปู่วัดบึงร้อยเอ็ดก็ตี เทิงพ่อแม่ก็ตี ถืกแสเล็กน้อยเล็กน้อย ตกลงดีๆ สองเฒ่านะ ถ้าตีแล้วห้ามทายานะ แม่นะ คันซั้นมันสิฮักแม่ ห้ามทายา ตีแล้วคือแม่ก็ต้องเฮ็ดคือหน้าเสือๆ กันดูก่อนเด้ ที่จริงก็ โอ้ย เฮ็ดคือฮอดลูกเลย ถ้าพ่อตีแม่ห้ามอ่อยเด้ ต้องตกลงกันเด้ โยมพ่อแม่หลวงพี่ตกลงกันเลย ถ้าตีแล้ว แม่ห้ามไปปลอบนะ ต้องเป็นเสือเหมือนกันนะ ต้องดุเหมือนกันเลย เฮ็ดให้น่ากลัวนะ ต้องตกลงกันจั่งซั้นเด้ ผู้เฒ่าลาวก็คิดได้เด้ แม่นอยู่จ้ะ ถ้าพ่อตีแม่อ่อยมันก็ได้ใจ อุ้ย ลาวเก่งอยู่ปะนี่ เก่งอยู่เด้ เห็นน้ำใจลาวเด้ ลาวไปหาอยู่วัด แม่น เห็นน้ำใจเพิ่น ล่าสุดเพิ่นก็ไปซื้อไอ้กวนอูถวายตั้ง 5,000 ป๊าด คิดในใจ เงินเดือนมันนี่จักบาท จักหมื่นนี่นะ เหลือจักบาทเนาะ คิดในใจ ก็เป็นห่วงอยู่เด้ โอ้ แสดงว่าลาวใจดีอีหลีเด้ ธรรมดาคนเป็นครูนี่เงินเดือนบ่หลายเด้ มื้อนี้บอกอยู่ น้องมีเงินก็ส่งให้เพิ่นเด้อ บอกอยู่ ลาวมีแต่ศักดิ์ศรีเด้ หน้าตา แต่ลาวมีเกียรติ แต่บ่ค่อยมีกินแหม ซ่อมเบิ่ง แม่นบ่ เว้าถืกบ่ มันเงินเดือนมันบ่ได้หลายอิหยังเด้นี่ แต่ว่าก็ไม่ได้เกียรติ แล้วก็ดูแลพ่อแม่คือว่าล่ะวะ จ้า แม่น จ้า ดี เอาไปเอามาสู้พระบ่ได้ดอก ผมสิซ่อมเบิ่ง สู้พระบ่ได้ ผมสิว่าเบิ่งเนาะ พี่น้องก็ว่า "เฮ้ย สิไปเฮ็ดหยังครูอะ มันเท่าไหร่ ขายของยังบ่เมื่อย" เออ อย่าไปเว้า ของขายของมัน แม่น ลาวมักเฮ็ดก็ดีอยู่ล่ะ เวลาป่วยไข้มา มันเบิกเลยคือว่าเนาะ ลาวคิดของลาวอยู่ดอก โยมพ่อเป็นทหารเนาะ แม่นบ่ จ้ะ ลาวก็คิดไกลของลาวอยู่ ไป โชคดีเด้อ ไป โชคดีเด้อ Have a good trip เด้อ โชคดีเด้อ ฮะ ไปนอนกรุงเทพฯ เพราะว่าตัวเพิ่นมาที่ไปคัดตัวนักบอล พรมน้ำมนต์เลย พรมน้ำมนต์ด้วยไหม อ่ะ พี่ตอง อ่ะ เดี๋ยวลูกเดี๋ยวเอาไป เออ อันนี้พาลูกเข้าไป ในขนม ไปแต่คนสามคนบ่ จ้ะ สี่คน เนาะ นะ พ่อนะ เขาเจ็บหัวเด้ หัวเป็นหัวมันนะ บ่หัวเจ้าของก็เว้าได้เนาะ สาธุ ไป โชคดีเด้อ เป็นเด็กดี เรียนหนังสือเก่งๆ เด้อ บ่เก่งก็เรียนให้มันจบเด้อ ครับ รถแล้ว เปียงเหรอ โอ้ เดี๋ยวเอาไปติดเองกันเลย เดี๋ยวหลวงพี่อธิษฐานแล้ว เดี๋ยว นี่ติดเองเด้อ เอาไปติดเด้อ หลวงพี่อธิษฐานแล้วล่ะ เขียนเอาไว้ เขียนยังไง ดึงออกติดเด้อ โอ้ ดีใจเนาะ คนมาถือว่าหลายแล้วเนาะ ครั้งแรกเลยนี่ เดี๋ยวมื้ออื่นพาสิบิณฑบาตเด้อ มื้ออื่นเด้อ บิณฑบาตอีกมื้อหนึ่ง ถ้าผู้ใดว่างมื้อ โอ้ ถ้าผู้ใดว่างก็มากินข้าวก้นบาตรนำกันเด้อ แม่น เดี๋ยวพระก็สิกลับ ลากลับเด้ อ่ะ โอเค สาธุเด้อ เดี๋ยวมื้ออื่นพระบิณฑบาตเสร็จก็พระก็สิมาฉันข้าวนี่ล่ะ หลายๆ อาหารพระนะ พระฉันในบาตรเนาะ ฉันมื้อเดียวแหม ฉันแต่ตอนเช้า 7 โมงเช้า ที่เหลือของโยมเบิด ลูกศิษย์เลยมานำ เพราะมันได้กินหลาย มากับพระกินสองมื้อได้กินหน่อยเด้ แม่นบ่ครูพร มากับพระองค์นี้ได้กินหลายเด้ เพราะพระไปกินมื้อละเทื่อนะ สำบาย แม่นยังว่าได้กินหลาย ไป ทีนี้เราสวดมนต์ไป